안녕하세요. 전주 일진 보일러 벽난로입니다. 작년 풀빌라 바베큐장에 옥타브지 화목난로를 설치해드렸던 고객님 댁에 새로운 난로를 설치하러 왔습니다. 바베큐장에서 너무 잘 쓰고 계시다며 집에 있던 난로도 바꾸고 싶다고 하셔서 50평형 집에 맞는 재즈블루 난로를 추천드렸어요. 작년부터 올해까지 인기가 많았던 재즈 콘서트 난로가 30평형이라면 재즈블루 난로는 50평형으로 넓은 평수에 사용하시기 적합한 난로입니다. 기존 난로도 잘 사용하셨는데 비전문가의 설치로 역풍 방지기가 달려있지 않아 역화현상으로 불안하여 사용을 못하고 계셨다고 하셨어요. 작년에 설치받으신 난로를 겨울 내내 잘 사용하시고 사장님의 꼼꼼한 설치에 반해 태안에서 다시 방문해 주셨어요. 기존 난로 철거 후 청소를 한 뒤 새로운 재즈 블루 난로가 들어갈 자리에 벽돌도 차곡차곡 쌓아 주었어요. 파손 위험으로 옆판과 문은 설치가 끝난 뒤 조립해 줍니다. 기존 자리에 맞춰 난로를 옮기고 연도를 끼워줍니다. 연도와 벽 틈새엔 내화 방지제인 세라크울을 꼼꼼하게 채운 뒤 마감링을 활용하여 깔끔하게 마감합니다. 연도 설치 후 연도와 벽 사이 틈의 마감을 궁금해하시는데 빈 공간으로 두지 않고 세라크울로 꼼꼼하게 채워 마감링과 실리콘으로 안전하고 깔끔하게 마감하고 있습니다. 안쪽에서 연도 마감 작업을 진행하면서 빼두었던 문과 스텐 대류판들을 제자리에 조립해줍니다. 연도 설치를 마무리하기 위해 지붕 위로 올라왔습니다. 안쪽에서 연결되는 부분에 이중관 연도를 끼우고 잘 고정시켜준 뒤 고급형 역풍 방지기도 끼워줍니다. 이제 난로 사용하시면서 연기가 밖으로 나오는 현상을 걱정하지 않으셔도 됩니다. 설치 후 고객님이 더 만족하시는 재즈블루 화목난로 설치 현장이었습니다. 방문한 김에 작년에 설치해드린 옥타브지 화목난로도 사용하시면서 불편한 점은 없으신지 확인하고 왔어요. 기존에 사용하시던 난로를 옮겨 다른 곳에 제대로 설치받아 사용하고 싶다고 하셔서 이동 설치까지 마무리했습니다. 여전히 너무 예뻤던 태안 선스톤 풀빌라였어요. 다양한 난로가 궁금하시다면 40여 종의 난로들이 전시되어 있는 전주 일진 보일러 벽난로를 찾아주세요.